ये लोग नीचे रहते हैं। ये सादा लाल का तबीयत खराब है बोल के मैं लेके आ गई ऊपर। दूर से हीटर से मैं इसको गर्म कर देखो ভাগনে के রাতে मैं ওখানটা শো না বিছানাটা ওখানে করে দিয়ে হিটারটা এখন তো চলতে সোজা চলে পরে শুলে পরে হয়ে যায় না আমি বাচ্চা তখন থেকে বলছি বাচ্চাটার শরীরটা খারাপ বন্ধ চলে খাটকে খাটে উঠতে পারো তুমি গিয়ে ওই হিটারের সামনে বসো ওই তো হিটারের কাছে বসো हाँ जाओ जाओ हीटर का बसो देखा कितना तबीयत खराब देखा।